విభక్తి విభక్తి పరం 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 మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే బేహద్ కే విశ్వ పరివర్తక బచ్చే స్వపరివర్తన సే విశ్వ పరివర్తన కర్నే వాలే విశేష సేవాధారి ఐసే విశేష బచ్చే జో వాజుమండల్ కో శాంత్ కర్నే వాలే పరమ శక్తియో సే పరమ తత్వో కీ పావర్ సే చుంబకీయ శక్తి సే ఎనర్జీ సే బేగత్ కే దాదాజీ కీ శక్తి సే ఆత్మా ఆర్ పరమాత్మా కా కనెక్షన్ జోడ్ కే జో ఆత్మా మే పావర్ ఆతా హై వో ఆత్మా ఫిర్ హమారే సారే శరీర్ కే చారో ఓర్ ఆత్మా సే హోకే పూరే సూక్ష్మ శరీర్ మే జాతీ హై పావర్ ఆర్ ఫిర్ హమారే చారో ఓర్ బేగత్ కీ పరమ శాంతి మహాశాంతి మహాశాంతి కే సంకల్ప ఫైలతే హర్ ఆప్నే ఏక్ సంకల్ప కియా బేగత్ కే దాదాజీ సే ఆత్మస్వరూప్ మే రహకే ఆత్మా ఆర్ పరమాత్మా కా కనెక్షన్ జోడ్కే ఏక్ భీ సంకల్ప ఆప్నే సహీ కియా దునియా సే డిటాచ్ ఆర్ భగవాన్ సే అటాచ్ హోకే ఏక్ సంకల్ప భీ అగర్ ఛోడా తో వో బేగత్ కే సంకల్ప బన్ జాయేంగే ఆర్ బేగత్ సుఖ శాంతి కీ అనుభూతి కరాయేంగే ये बात हमेशा याद रखना और बार बार इसको रिपीट करना कि बेहद की परम शांति कैसे आएगी, इस बात को हमेशा याद रखना है। दिन में एक बार दो बार जितनी बार भी सही तरीके से आप कर पाओ उतने बार संकल्प छोड़ो, तो आपके संकल्प जरूर परिवर्तन करेंगे। ऐसे विशेष लाडले बच्चे बेहद के दादाजी की आज्ञाकारी और रूहानी दुनिया को याद किया करो, जहाँ जाना है उसको याद करना है, पुरानी दुनिया को भूल जाना है, पुरानी दुनिया से डिटैच। जैसे नए मकान में जाने की उम्मीद होती है तो पुराने मकान को प्यार नहीं करते, भूल जाते हैं, मतलब उसको उसमें मन नहीं लगता। इसी तरह से नई दुनिया को बुद्धि में रखा करो कि हम वहाँ पर कैसे होंगे, फरिश्ता स्वरूप में होंगे, देवता होंगे, हमारी बॉडी कैसी होगी, जैसे संकल्प करोगे वैसे बॉडी बनेगी। और निराकारी अवस्था को भी याद करना है, आत्मस्वरूप में रह के आत्मस्वरूप में बापू जी से पावर लेना है और ज़्यादा पावर मिलेगा। ऐसे विशेष बच्चे स्वयं का परिवर्तन करते करते सृष्टि का परिवर्तन हो जाएगा। क्या पहले क्या करना है? स्वयं का परिवर्तन करना है। ऐसे विशेष लाडले प्यारे बच्चों को, बेहद के बच्चों को बेहद की माँ का दिल से जात प्यार और नमस्ते। स्वयं का परिवर्तन करते करते सृष्टि का परिवर्तन हो ही जाएगा, क्योंकि आपको अपने परिवर्तन के आधार से सृष्टि का परिवर्तन करना है। परिवर्तन का आधार कौन है? बेहद के बच्चे जो दादाजी को जाना है, पहचाना है, दादाजी की पढ़ाई पढ़ी है, बेगत की पढ़ाई पढ़ी है, ऐसे बच्चे, तो वो कौन है? परिवर्तन के आधार से ही सृष्टि का परिवर्तन करना है। तो खुद का परिवर्तन करेंगे तो ही सृष्टि परिवर्तन होगी। बेगत के बच्चे जब तक स्व परिवर्तन नहीं करेंगे तो सृष्टि परिवर्तन नहीं होगी। इसलिए समय की घड़ी कौन है? समय की घड़ी बेहद के बच्चे हैं। सदैव यह स्मृति में रहे कि हमारे हर संकल्प के पीछे विश्व कल्याण का संबंध है। जितना स्वयं समर्थ बनेंगे उतना ही सृष्टि का परिवर्तन करने का समय समीप ला सकेंगे। लेकिन यह ड्रामा भी
किसके आधार पे बना है? आधार मूर्त आप हो। जब आप सबकी एक रस पूर्ति कला बन जाएगी, पूर्ति कला मना सेकंड में बेघर की कला के परम धाम में, बुद्धि से जाना है। जब आप सबकी एक रस उक्ति कला बन जाएगी तो सर्व का भला अर्थात परिवर्तन का कार्य संपन्न हो जाएगा। उक्ति कला का होना अर्थात सबका भला होना। विश्व परिवर्तन का आधार कौन है? बेघर के बच्चे। निवास स्थान रहने का धाम उसका यादगार। इस दुनिया में क्या तीर्थ स्थान बनाते हैं ना, आपके स्थान का भी इतना भाग्य है। जो स्थान तीर्थ स्थान हो गए, जहाँ भी बेहद के बच्चे हैं वो तीर्थ स्थान बन जाएंगे, जिसकी मिट्टी का भी भाग्य है। अगर तीर्थ स्थान की मिट्टी भी मस्तक में लगाते हैं तो अपने भाग्य को भाग्यशाली समझते हैं। जो स्थान का भाग्य है, और आगे इस संगम समय के भाग्य का वर्णन विशेष अमृत वेले के रूप में गाया जाता है। अमृत वेला जब बेघर के दादाजी आके सभी को ज्ञान अमृत देते हैं और अमर बनने का ज्ञान देते हैं, अमर बनने के जो तत्व हैं, अमर तत्व की शरीर देते हैं, अमृत वेला अर्थात अमृत द्वारा अमर बनने का वेला। क्या कौन सा अमृत? ज्ञान अमृत। और बेघर की कला में जो बेघर की कला के ब्रह्मांड में जो चुंबकीय पावर है वो है अमृत। तो अमृत के द्वारा अमर बनने का वेला। क्या अभी कौन सा वेला है? अमृत के द्वारा अमर बनने का वेला। साथ साथ पुरुषोत्तम युग नुमा शाम का समय भी श्रेष्ठ भाग्य को मानते हैं। ये सब समय का गायन, आपके इस समय का गायन है। तो समझा अपने श्रेष्ठ भाग्य को। मास्टर सर्वशक्तिमान शक्ति रूप दोनों में समर्थ स्वरूप कहाँ तक है? ऐसे हर बात की रिजल्ट देखो। सुनाया कि साकार दुनिया के माफिक वहां मेहनत नहीं करनी पड़ती। जैसे यहाँ पे मेहनत करनी पड़ती है, वहां कोई मेहनत की जरूरत, मेहनत खत्म। तो बेघर के बेघर की परम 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 महाशांति है, महाशांति है, महाशांति परम शांति। बेहद परिवार मुनक बेहद सेवाधारी बेहद माताजी मन की दिव्य सन्देशाने इस्तू उन्नारु। बेहद पिललु अंटेने समयम यొక్క గడియారం, దాని గురించి వివరణ తెలుగులో। బేహద్ విశ్వ పరివర్త పిల్లలకి, స్వపరివర్తనతోటి విశ్వ పరివర్తన చేసే ఆత్మలకి, విశేష సేవాధారి విశేషమైన పిల్లలకి, వాయుమండలాన్ని శాంతింపచేసే ఆత్మలకి, పరమ శక్తులతోటి పరమతత్వాలను యొక్క పవరును అనగా అయస్కాంత శక్తితోటి ఎనర్జీతోటి బేహద్ దాదాజీ యొక్క శక్తితోటి ఆత్మ మరియు పరమాత్మ యొక్క కనెక్షన్ని జోడించి ఏ ఆత్మ లోపల అయితే ఈ పవరు తీసుకుంటూ ఉంటారో ఆ ఆత్మలు తన యొక్క శరీరం నలుమూలల పూర్తిగా సూక్ష్మ శరీరం లోపల నుండి పవరు ఓరాలాగా పరం తత్వాల వైబ్రేషన్స్ వెలువడుతూ ఉంటాయి। వారు సదా బేహద్ పరం శాంతి మహాశాంతి మహాశాంతి అనే సంకల్పం చేయటంతో వారి యొక్క సంకల్పము బేహద్ దాదాజీతో ఆత్మస్వరూపంలో ఉంటూ పొందుతూ ఉన్న కారణం వల్ల ఆ సంకల్పము అనంత అనంత సంకల్పాలుగై ప్రపంచంలో వ్యాపింపచేయటం
జరుగుతుంది. వ్యాపింపటం అంటే వెదజల్లటం, వ్యాపించటం జరుగుతుంది. ప్రపంచం నుండి డిటాచ్ అయ్యి భగవంతుడితోటి అటాచ్ అయ్యి ఒకే ఒక్క సంకల్పాన్ని విశ్వం లోపలికి వదలాలి. అది బేహద్ సంకల్పంగా అయిపోతుంది. బేహద్ సుఖము శాంతి యొక్క అనుభవము ఈ యొక్క వైబ్రేషన్స్ చేయిస్తూ ఉంటాయి. ఈ విషయాన్ని మీరు సదా జ్ఞాపకం ఉంచుకోండి. మాటి మాటికి ఈ యొక్క సంకల్పం వైబ్రేషను వ్యాపింప చెయ్యాలి అనేటువంటి మాటను రిపీట్ చేస్తూ స్మృతిలో ఉంచుకోండి. బేహద్ పరం శాంతి ఎలా వస్తుంది? ఈ విషయంను సదా స్మృతిలో ఉంచుకొని రోజంతల్లో ఇదే సంకల్పం చేస్తూ ఉండండి. ఒకసారి రెండు సార్లు అని కాకుండా మాటి మాటికి సరైన విధానంతో మీరందరూ కూడా ఈ యొక్క వైబ్రేషన్ను వ్యాపింపచేయండి. తమ ఒకసారి చేసినటువంటి సంకల్పం మాటి మాటికి అనంత అనంత సంకల్పంలాగా అయ్యి విశ్వాంతరాలలోకి వెళ్ళిపోతూ ఉంటుంది. ఏ విధంగా కొత్త ఇల్లు కట్టుకున్నప్పుడు పాత ఇంటిని మర్చిపోతారు కదా, అదే విధంగా మీరు కొత్త ప్రపంచాన్ని తయారు చేసేవాళ్ళు, పాత ప్రపంచాన్ని వదిలేవాళ్ళు. విశేషమైన అపురూపమైన బేహద్ పిల్లలు, బేహద్ దాదాజీ యొక్క ఆజ్ఞాకారిగా ఆత్మిక ప్రపంచాన్ని స్మృతి చేసేవాళ్ళు. ఎక్కడికి వెళ్ళాలో దాన్ని స్మృతి చేయాలి, పాత ప్రపంచాన్ని మర్చిపోవాలి, పాత ప్రపంచంతో డిటాచ్ కావాలి. ఏ విధంగా కొత్త ప్రపంచంలోకి వెళ్ళేటువంటి ధైర్యము ఉంటే, నమ్మకం ఉంటే దాని మీద వెళ్తాము తప్పకుండా, మనం కాక ఇంకెవరు వెళ్తాము అనే ప్రగాఢ విశ్వాసం ఉంటే ఈ పాత ప్రపంచం మీద, పాత ఇంటి మీద ప్రేమ మమకారం అనేది ఉండదు, అన్నిటినీ మర్చిపోతారు. అంటే దానిపైన మనసు లేకుండా ఉండటం. ఈ విధంగా కొత్త ప్రపంచాన్ని బుద్ధిలో ఉంచుకోండి. అక్కడికి ఎలా వెళ్ళాలో దాని గురించి చింతన చేయండి. ఫరిస్తా స్వరూపంలో అయితే వెళ్ళగలుగుతారు. ఆ ఫరిస్తా స్వరూపం ఎలా ఉంటుంది, ఆ ప్రపంచం ఎలా ఉంటుంది అని సంకల్పం చేస్తూ ఉండండి. ఏ విధంగా బాడీ తయారవుతుంది, నిరాకారి స్థితి ఎలా అవుతూ ఉంటుంది అనే స్మృతి మాటి మాటికి చేస్తూ ఉంటే ఆత్మస్వరూపంలో ఉండిపోగలుగుతారు. ఆత్మస్వరూపంలో బాపూజీతో పాటు పవర్ తీసుకుంటూ విశ్వంలో వ్యాపింపచేస్తూ ఉంటారు. ఎక్కువ పవరు లభించినప్పుడు విశేషమైన పిల్లలు స్వయం పరివర్తన కూడా అయిపోతారు. ఆటోమేటిక్గా సృష్టి పరివర్తన కూడా అయిపోతుంది. ఫస్ట్ ఏం చేయాలి స్వపరివర్తన కోసం, దాని గురించి ఆలోచించి స్వపరివర్తన చేసుకుంటూ ఉండేవాళ్ళే విశేషమైన అపురూపమైన పిల్లలు. ఇలాంటి బేహద్దు పిల్లలకి బేహద్దు మా యొక్క హృదయపూర్వకమైన ప్రేస్మృతులు మరియు నమస్తే. స్వయం పరివర్తన కోసం, సృష్టి పరివర్తన కోసమే మీరు భూమి మీదకు వచ్చారు. మీరంతా తమ యొక్క పరివర్తన ఆధారంతో సృష్టి పరివర్తన అవుతుంది అని నమ్మిన వాళ్ళు. పరివర్తనకు ఆధారము జ్ఞానము, స్థితి స్మృతి. ఇది బేహద్దు విద్య, దాదాజీ చెప్పినటువంటి విద్య. బేహద్దు పిల్లలు దాదాజీని తెలుసుకొని ఆ విద్యను నేర్చుకొని ధారణ చేస్తూ ఉండే పిల్లలు. అందుకనే వీరి ద్వారానే పరివర్తన అనేది సృష్టిలో ప్రారంభమవుతుంది. స్వయం పరివర్తన అవుతూ సృష్టి పరివర్తన అనేది చేస్తూ ఉన్నారు. బేహద్దు పిల్లలు ఎంతవరకు అయితే స్వపరివర్తన కారో
అంతవరకు సృష్టి పరివర్తన కాదు. ఇప్పుడు సమయం యొక్క గడియారం ఏంటి? సమయం యొక్క గడియారం బేహద్దు పిల్లలు. సదా ఇదే స్మృతిలో ఉంచుకోండి, మన ప్రతి సంకల్పం వెనకాల విశ్వ కళ్యాణం ఉన్నది. ఎంత స్వయం సమర్థంగా అవుతూ ఉంటామో అంతగా సృష్టి పరివర్తన అనేది జరుగుతూ ఉంటుంది. సృష్టి పరివర్తన సమయం సమీపంలోకి వస్తుంది. ఈ బేహద్దు డ్రామా కూడా తయారైంది ఎవరి ఆధారంతో? బాపు సంకల్పం చేశారు నేను అనంతం కావాలి. అలా పిల్లలు కూడా అనంత అనంతంగా సృష్టిని చేసుకుంటూ విస్తారం చేసుకుంటూ వచ్చారు. ఇప్పుడు ఈ డ్రామా పరివర్తనకు ఆధారం బేహద్దు పిల్లలు. ఎందుకంటే బేహద్దు ఆది మధ్య అంత జ్ఞానం, సృష్టి యొక్క జ్ఞానం మొత్తం బేహద్దు పిల్లలకు తండ్రి చెప్పారు. ఈ జ్ఞానం యొక్క ఆధారంతో డ్రామాకు ఆధారమైపోయారు వీళ్ళు. అందుకనే ఆధారమూర్తులు మీరు, ఉద్ధారమూర్తులు, విశ్వ కళ్యాణకారి ఆత్మలు, బేహద్దు సేవాదారులు అని చెప్తూ ఉంటారు. ఎప్పటివరకైతే మీరు అందరూ కలిసి ఏకీరస స్థితిలోకి, ఏకీరస కళల్లోకి, వృద్ధి కళలోకి చేరుకోరు అంతవరకు పరివర్తన కాదు. వృద్ధి కళ అంటేనే సెకండ్లో బేహద్దు కళ పరంధామంలోకి బుద్ధితోటి వెళ్ళటం. ఎప్పుడైతే మీరు అందరూ ఒకేసారి ఎగిరేటువంటి కళ ఉంటే అందరికీ మేలు చేయగలుగుతారు. తేరే బానే సర్వకా బల, తేరి అంటే మీ యొక్క వృద్ధి కళయే అందరికీ మేలు జరుగుతుంది, అనగా పరివర్తన కార్యక్రమాన్ని సంపన్నం చేస్తుంది. వృద్ధి కళ అంటేనే అందరికీ మేలు చేయటం. మేము వృద్ధి కళలో వెళ్తున్నాం, ఇతరులకు శుభం చేసేది లేదు, మంగళం చేసేది లేకపోతే అది వృద్ధి కళ కాదు. విశ్వ పరివర్తనకు ఆధారం ఎవరు? బేహద్దు పిల్లలు. మీ యొక్క నివాస స్థానం కూడా బేహద్దు కళల పరంధామము. దానికి యాదుగారుగా ఈ ప్రపంచంలో ఏముంది, తీర్థస్థానాలని తయారు చేస్తూ ఉన్నారు. మీ స్థానం చాలా గొప్పది. ఇంత గొప్ప స్థానం ఈ భూమి మీద అయితే ఏ యాదుగారు రూపంలో తయారు కాదు. ఇక్కడ ఇవన్నీ కూడా హద్దులోవి, ఈ బ్రహ్మాండానికి సంబంధించినవి. ఏదైతే స్థానము తీర్థస్థానం అని అవుతుందో అది హద్దు. కానీ ఎక్కడైతే బేహద్దు పిల్లలు కూర్చొని విశ్వ పరివర్తన కార్యక్రమాన్ని చేస్తూ ఉన్నారో అది గొప్ప తీర్థస్థానం అవుతుంది. బాపూజీ కూడా 100 కళల బ్రహ్మాండము గొప్ప తీర్థస్థానంగా అవుతుందని చెప్పారు. అంటే బేహద్దు కళల బ్రహ్మాండం మొదలుకొని 100 కళల బ్రహ్మాండం వరకు ఉన్నటువంటి బేహద్దు పిల్లలందరూ, బేహద్దుగా ఉన్న రచయితలు అందరూ ఈ యొక్క బ్రహ్మాండాన్ని, 100 కళల బ్రహ్మాండాన్ని కొత్తగా ఎలా తయారు చేశారు, అక్కడ ఏమున్నాయి చుట్టానికి వస్తారు, అది గొప్ప తీర్థస్థానం అవుతుంది అని చెప్పారు. తీర్థస్థానము అంటే మట్టి అనుకుంటారు. అందుకనే గుళ్ళు గోపురాలు తీర్థస్థానానికి వెళ్ళినప్పుడు ఆ మట్టిని తల మీదకి రాసుకుంటారు. అదే గొప్ప భాగ్యం, అక్కడ అడుగు పెట్టడమే గొప్ప భాగ్యం, అది చూడటమే భాగ్యం అనుకుంటారు. మరి మీరు ఎక్కడైతే ఉండి విశ్వ పరివర్తన చేస్తున్నారో ప్రతి గీతా పాఠశాల అది తీర్థస్థానం అవుతుంది. అక్కడికి వచ్చి అందరూ తలకాయ ఉంచుతారు, నమస్కారం చేస్తారు అని చెప్పారు బాపూజీ కూడా. ఈ సంగమ యుగంలో బేహద్దు కాలమానంలో బేహద్దుకే బేహద్దు తండ్రిని అర్థం చేసుకుని జ్ఞాన చర్చ చేసుకునేటువంటిది బేహద్దు జ్ఞాన తీర్థస్థానం అవుతుంది. అది చాలా అక్కడికి వచ్చిన వాళ్ళకు కూడా భాగ్యం తయారవుతుంది. విశేషంగా అమృత వేళ ఈ యొక్క రూపాన్ని మీరు ధారణ చేయండి. అమృత వేళ అంటే బేహద్దు దాదాజీ వచ్చి మీ అందరికీ జ్ఞాన అమృతాన్ని ఇస్తున్న వేళ. అంటే బేహద్దు దాదాజీ ఎప్పుడొచ్చారు? 1956లో వచ్చారు. స్థాపన ఎప్పుడు చేశారు యజ్ఞాన్ని? ఆయన తండ్రి రూపంలో వచ్చింది 96-97. అక్క అప్పుడు జ్ఞాన అమృతాన్ని జ్ఞానం వింటూ ఉంటారు, అది అమృత వేళ అవుతుంది. జ్ఞానం విన దగ్గర నుంచి, జ్ఞానం మన చింతన చేసిన దగ్గర నుండి
జ్ఞానం బుద్ధిలో ఉంటేనే జ్ఞాన అమృత వేళ అవుతుంది. అమరంగా తయారు చేసే జ్ఞానం ఇది. అమరులుగా ఏ యొక్క తత్వాలు అవుతూ ఉంటాయో అవన్నీ కూడా అమరతత్వాలు. అమరతత్వాల శరీరం అవుతుంది, ఆత్మ అమరంగా అవుతూ ఉంటుంది. కాబట్టి దానికోసం ఎవరైతే ఈ ఏ వేళలో పురుషార్థం చేస్తూ ఉంటారో అది అమృత వేళ, అమరంగా తయారు చేసే వేళ. ఏ అమృతం అది? జ్ఞాన అమృతం, పరమ పరమతత్వాల అమృతం, పరం లైట్ అమృతం, బేహద కళల బ్రహ్మాండంలో ఉన్న అయస్కాంతం యొక్క పవర్, అదే అమృతం. అమృత ద్వారా అమరులు అవుతారు అని అంటారు. మరి దేవతలు అమరులు అయ్యారు అయితే మరి జన్మమరణ చక్రంలోకి ఎందుకు వస్తారు? సాధారణ మానవులు ఎందుకు అవుతారు? శాపగ్రస్తులు ఎందుకు అవుతారు? ఒకసారి ఆలోచించండి. మానవుడే మాధవుడు, మాధవుడే మానవుడు అని ఎందుకు అన్నారు? అంటే వాళ్ళు అమరులు కాదు, శరీరంతో కూడా అమరులు కాదు, ఆత్మ కూడా అమరత్వం లేదు వాళ్ళకి. బ్రహ్మాండం కథమైపోతే, బ్రహ్మకు ఒకరోజు అయిపోతే దేవతల యొక్క ఆయుష్ కూడా కథమైపోతుంది. మన్వంతరం పూర్తవుతే దేవతల ఆయుష్ కూడా కథమైపోతుంది. మళ్ళీ కొత్త దేవతలు ఆత్మ సృష్టి రచన బ్రహ్మ చేస్తారు. అంటే ఇక్కడ ఎవరు అమరులుగా అవుతారు అంటే బేహద్దు కళల పరిణామంలో ఉన్న పవర్ని ఎవరైతే తీసుకొని బేహద్దు దాదాజీ యొక్క జ్ఞానంతో అమరులు అవుతారో వాళ్ళు అమరత్వాన్ని పొందిన వాళ్ళు. అమృతం ద్వారా అమరులుగయ్యే వేళ పురుషోత్తమ సంగమ యుగం. బేహద్దు పురుషోత్తములుగా అవుతారు. ప్రొద్దున సాయంకాలం చాలా శ్రేష్టమైన సమయమని, శ్రేష్ఠ భాగ్యాన్ని తయారు చేసుకోవచ్చు అని చెప్తారు. అదే సంగమ యుగంలో ఉన్నటువంటి కీర్తన. మీ యొక్క సమయానికే కీర్తన ఉంది. మీరు శ్రేష్టమైన భాగ్యశాలి ఆత్మలు, మాస్టర్ సర్వశక్తివాన్, సమర్థ స్వరూపంలో ఉన్నటువంటి మీరు ప్రతి ఒక్క విషయాన్ని రిజల్ట్గా చూస్తూ ఉన్నట్లయితే సాకార ప్రపంచంలో ఏది కష్టం అనేది ఉండదు. ఎక్కడ అయితే కష్టం అని అనిపిస్తూ ఉంటుందో అక్కడ ప్రేమ అనేది లేదని అర్థమవుతుంది. ఎక్కడ ప్రేమ ఉంటుందో అక్కడ కష్టం అనేది ఉండదు. కాబట్టి బేహద పిల్లలు ఏదైతే మరి ఇప్పుడు సందేశాన్ని తెలుసుకున్నారో అమరులుగా అవటానికి పురుషార్థం అనేది చేయాలి. మీరే గడియారం ఈ బేహద సృష్టికి. మీరు మారితే విశ్వం మారుతుందంటే మీ టైం కాలమానం బేహద్దులోకి తీసుకుని వెళ్తే బేహద ప్రపంచం వచ్చేస్తుంది. అచ్చా పరమశాంతి, నమస్తే. బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్కు మీరు ఈ యొక్క వీడియోని వింటూ అందరికీ షేర్ చేయండి. మా యొక్క ఛానల్ని సబ్స్క్రైబ్ చేస్తే బాపూజీ చెప్పినటువంటి దివ్యమైనటువంటి జ్ఞాన యొక్క రహస్యాలు మీ ముందుకు వస్తాయి. అచ్చా పరమశాంతి, నమస్తే.